กอดอาจโรงบาลเวนิทาจีสริเพียบสำหรับผูกกอดภายในขนมใกล้พรมเพียงหมู่ได้คือมันอนุญาตในสนามโชว์ตะไคร้มกาในขนมสนามนิติเวนิทาในสนามเทรเวลตลอดตัววิ่งภายรุ่งเช้าสนามคราวิเตอร์มักถืออมรักษาทำไมอยู่คิดทางนี้จีละขันดาลพิบ้าสำหรับในสนามคำทุ่มนาปีมาดีนะตอดอลจิตติกรองมากะระยะจำง่ายใบรอยกะโลเชียงจิตบุญรอยกะโลมันนี่ทะเลทะเลทะเลจำง่ายจำง่ายในสนามความทุ่มนาไฮกาทุ่มนาสมัยกาลมุนคือดาวิดฟอยชื่อดาวิดสัตโอ๊ตจะมีการลำบากให้ฉิมมุ่ยหนึ่งแค่อะรอมเพื่ออมรารุดมีทัศน์เลสเรียนแค่อะรอมรุ่ยรอลปตายใบชี้เกิดเอาเชื่อถืออมรานี่ชีเรื่องลุ่มบะมุ่ยปตายนบีสัลลัลลอฮุอะลัยฮิสซาลัมคือบันไอ้กระเทียมฉิมมุ่ยหนึ่งละขันให้ละขันเซมเซจิตละขันคละยังมือปีกลายถ้าดูฉิมมีสเปียดเลยนะอิสลามปตายนบีมุฮัมมัดสัลลัลลอฮุอะลัยฮิสซาลัมในตายตะตุยอกละขันนุในตายตะตุยอกละขันนุจึงคราวเพลดาลนบีบานไอกระเทียบคนี้นบีบานปรับติการสาบัดเอาสมเลสัตให้เชนบีอุมรักสลิสมเลสแกธรรมดาวินนบีบานปราสาบัดจำนวนไปดองปตาอดมีนสาบัดนามันอนุวัตตามนบีตีมีท่าสาบัดอตอนหินอนุวัตตามมันผูกกอดเจ้าอันวัตตานบีเทพุทธาเรื่องเช่นวิอิบัดดียีนอมรานิสิเรื่องบาปกรรมทอมมุสันบักมีนมูลหายตรมตรัยเทพุทธิบาปกรรมทอมเจ้านบีสัลลัลลอฮิสซาลามขอโชว์เดชูเพียรยีรบกอดอุมุสลามะไปกบันพระเพียรยีรบกอดอบีปัญหาโนเป็นนุเพียรยีรบกอดกบันอายุปอลทาบสันบานบีจังอายสับบัดสมัยสัตให้ทหารลุลเชนบีอุมรักนบีเชนมาวิ่งมันจะบันยีไว้ตั้งอ๊อฟนบีจับดามสมัยสัตให้ก้าวสักวันมุนเกเชนบีอุมรักจะเป็นลุนบีก็อนุวัตตามข้าอายุวอลบะเพียร์ยีรบะกอดมุสลิมะกอดเชนมาคือให้เนตดาลก้าวเนตดาลสมัยสัตนบีบางสมัยสัตให้เนตดาลก้าวสักบะก้าวสักนบีเชนบีอุมรักสาบัดตั้งอ๊อฟคือน้องคนนี้อนุวัตตามนบีเช่นกลายนี้คือท่าในขนองกาด่าวะเปคละคือถึงเวมีนประเสริฐเพียบในท่าเปคละคือถึงเวคือมีประเสริฐเพียบเชียงเพียสมใดเช่นนบีกล่าวเพื่อนบีตาฮัลลุเชนบีอุมรักสาบัดน้องคนนี้เชนบีอุมรักตามนบีอนุวัตตามนบีอุมฮัมมัดสัลลัลลอฮุอะลัยฮิสสลามกล่าวเพื่อนผู้กอดจะเชนบีขอได้บียาวตลอดไปมาที่นาเวนอัลลอฮฺสุลแลบันบัญชาหอยัดบัญชาหอสุรหัลฟัดนี่อินน่าฟัตห์นาละกฟัตห์มูบีนามีท่าพูดประกอบนะเอามุฮัมมัดยืมบันพดลอัยเนะในใจชุมเนะอย่างพูดประกอบจะเราชัดตกกับกรมเพียงขอได้บียานี่คือใจชุมเนะอย่างพูดประกอบليغفر لك الله ما تقدم من ذنبك وما تأخر ويتم نعمته عليك ويهديك صراطا مستقيما دمي الله سبحانه وتعالى نغفيتو اينا جبو بابكم لنقبان فروج هاي نغبابكم نكهموك الله سبحانه وتعالى نغبين اينا نغمار بطرون هاي ترون نغجغول بغهان لنا نقلو نطرم تريك وينصرك الله نصرا عزيزا الله سبحانه وتعالى នឹងជួយដល់អ្នកនៅការជួយដល់រងមមដែលធ្វើឲ្យពួកអ្នកគឺអាចយកចិត្តជំនះលើសត្រូវបាន هو الذي انزل السكينه في قلوب المؤمنين ليزدادوا ايمانا مع ايمانهم الله ប្រាប់ថាគឺ الله سبحانه وتعالى ជាអ្នកដែលបញ្ចោនៅភាពនឹងណោនៅក្នុងចិត្តរបស់អ្នកដែលមានអ៊ីម៉ានទាំងឡាយពេលដែលជួបប្រទះនឹងការសាកល្បងផ្សេងផ្សេងចិត្តអ្នកដែលមានអ៊ីម៉ានគាត់នៅមានលំនឹងនៅមានភាពនឹងណោប៉ុន្តែអ្នកដែលជាមូណាហ្វិកគ
គឺពួកគាត់ចិត្តរបស់គាត់គឺរង្គោះរង្គើនៅពេលដែលជួបប្រទះនឹងការសាលបងផ្សេងៗពីអល់ឡោះស៊ុបហានាហូវតាឡាលីយាស្ដាឌូអ៊ីម៉ានមម៉ាអ៊ីម៉ានីហឹមដើម្បីឲ្យពួកគេគឺមានអ៊ីម៉ានកាន់តែកើនឡើងរួមជាមួយនឹងអ៊ីម៉ានដែលពួកគេមានស្រាប់វ៉ាលីឡាហ៊ីជុនូឌុស-សមាវាតិវ៉ល-អរឌ ວະການະອັລລອຮຸອະລີມັນຫະກີມາອັລລອຮ້ປະທານອັລລອຮ້ສະຫຼາມມີຕິຮຽນທີ່ຊານະເລເມຈຊານຈອນຂອງພັນໃດອັລລອຮ້ສະຫານຕະລາຄືຊິນະດັດດັງໃຫ້ນຶ່ງມີກະເຕບັນດິດອຸມພັດຊິນະດັດມີອີມານຊິບອັລລອຮ້ສະຫານຕະລາເພດຊິບປະທານນຶ່ງບາລາຄືຜູ້ກອດການຖະມີອີມານໄທມອີມານວ່າກອດການຕະການລາງໃຫ້ກອດການຖະມີພຽບນຶ່ງນໍຍິມືນະບີອິບຣາຫີມອະລາຍຫິສະສະລາມໃນເພດາລກີຣີບບໍ່ກອດປະຊູລຕະຂະໜອງພືງ ក៏សូថាហាស់បុនអល់ឡោះហ៊ុណាមលវាគីលមានថាអល់ឡោះស្វាន់តាឡាគឺគ្រប់គ្រាន់ហើយសម្រាប់ខ្ញុំថាអល់ឡោះស្រឡាជាអ្នកដែលគេពឹងពាក់ដល់ល្អប្រសើរបំផុតហើយនាវីមូហាម៉ាត់សាឡាឡោះអាឡៃហិសសាឡាមក្រោយសម្បរភូមិអ៊ូហុតនៅពេលដែលគេបន្លាចថាអ្នកមូស្លីគីនទាំងឡាយកំពុងតែប្រមូលផ្ដុំកងទ័ព ដើម្បីវិលោកមតិណាសាថ្មីដើម្បីបំបត្តិពុញអ្នកស្រាមពួកគាត់អត់មានការភ័យខ្លាចទេពួកគាត់និយាយថាហាស់បុនអល់ឡោះហ៊ុណាមលវាគីលមានថាតវកលទៅជាមួយអល់ឡោះស៊ុបហានតាឡាបុគ្គលការទុកចិត្តទៅជាមួយអល់ឡោះស៊ុបហានតាឡាពឹងពាក់ទៅជាមួយអល់ឡោះស៊ុបហានាហូវតាឡាចេញជាស្ថានភាពអ្នកដែលមានអ៊ីម៉ាន់ទៅជាមួយអល់ឡោះស៊ុបហានតាឡាគឺពួកគាត់មិនរង្គោះរង្គើនោះទេ នៅពេលដែលជួបប្រទះបាឡានឹងការសាកល្បងផ្សេងៗពីអល់ឡោះស៊ុបហានាហូវតាឡាអាឡោះប្រាប់ថាអូលីឡាយជីណូឌុស-សមាវាតិវ៉ល-អរឌអល់ឡោះមានទីហ៊ានជាច្រើននៅលើមេជាច្រើនជាន់នៅផែនដីអល់ឡោះមានសមត្ថភាពនៅក្នុងការជួយដល់អ្នកដែលមានអ៊ីម៉ានឲ្យទទួលជ័យជំនះនៅគ្រប់វិធីទីដែលអល់ឡោះស៊ុបហានាហូវតាចង់បានប៉ុន្តែពេលខ្លះអល់ឡោះស៊ុបហានាឡាមិនតន់ជួយដើម្បីសាកល្បងអ្នកដែលមានអ៊ីម៉ានជាមួយអល់ឡោះស៊ុ
การอดหมดหรืออดโอเคนัลลอฮุอะลีมันฮะกีมะอัลลอฮ์ประทานอัลลอฮ์ทรงละที่ชินะดังให้ได้มีกระเตบประดุพอดจะยังในการรู้นั้นว่ายังก็โดยเคลียร์ได้เพื่อยังชีวิตแทนนุบะละชีวิตแทนนุปัญญาชีวิตแทนนุตกรวยยังเธอดังยังชิบะท่าอัลลอฮ์ทรงละดังพิสทานนุเพียบระวังยังอัลลอฮ์ลืออัลลอฮ์เคยอัลลอฮ์ดังเชียงยังได้ดังอันเป็นคนไหนปัตตาคาดาอัลลอฮ์สุภาพนุตเลมันตอนอายังรู้พอดันปีไปเนี่ยฮะคือเราสาหัสพอลไว้มวยแต่ยังหมดเลยมีหัสพอลนะเตรมเตรย์ดาอัลลอฮ์สุภาพนุตเลจังบานจากการนี้นี่ยังเตรย์แต่กัดวิจิมีนจินได้จิบุอัลลอฮ์สุภาพนุตเลอัลลอฮ์มันตกเนี่ยได้มีอิมันจิบุอัลลอฮ์สุลัยจาวจีอัลลอฮ์นั่งช่วยผูกกอดในเป็นหน้าดาอัลลอฮ์สุภาพนุตเลจังช่วยليدخل المؤمنين والمؤمنات جنات تجري من تحتها الأنهار خالدين فيها ويكفر عنهم سيئاتهم وكان ذلك عند الله فوزا عظيما الله برحمته دمي الله سبحانه وتعالى نن بنشول نه دمين إيمان تنلاي تي براه نن ستري تكنون ثان سو تشران دمين تنلي تشران هو بكرام بي هاي بوكه نن خد نه تينو تي أمتا ហើយអល់ឡោះសូឡានឹងជំរុញចេញយ៉ាងពីពួកគេនៅបាបកម្មទាំងឡាយរបស់ពួកគេវកានាហ្សាលីកាអ៊ីនដាឡៃហ្វោសានអ៊ូឌីមាហើយរឿងនោះគឺជាជ័យជំនះដ៏ធំធេងមួយអំពីអល់ឡោះសុផានុតាឡាមានន័យថាការដែលអល់ឡោះសូឡាសាលបងអ្នកដែលមានអ៊ីម៉ានគឺដើម្បីអល់ឡោះសូឡាមើលឃើញច្បាស់អំពីអ៊ីម៉ានរបស់ពួកគាត់ហើយអល់ឡោះសូឡានឹងតបស្នងគាត់លើឋានសួគ៌ជាច្រើនដែលមានទន្លេជាច្រើនហូរពីក្រោមអល់ឡោះជំរុញនៅបាបកម្មរបស់ពួកគាត់ចឹងការដែលអល់ឡោះសូឡាឲ្យអ្នកអ៊ីស្លាមជួបនឹងបលាគឺជារឿងល្អប្រសើរសម្រាប់គាត់ព្រោះថាអល់ឡោះសូឡាចង់ឲ្យគាត់ល្អនៅក្នុងអដីសមួយនប៊ីសាសឡាមបានប្រសាទថាអិនឡឡោះអ៊ីដាហាប់បកូមនអ៊ីបតាឡាហុំមានថាពុតប្រកបណាអល់ឡោះសុផានតាឡានៅពេលដែលត្រង់ស្រឡាញ់ក្រុមណាមួយត្រង់សាកល្បងពួកគាត់ដូចនៅក្នុងថ្នាក់គ្រូដែលបរិយាកូនសិស្សទូនដែលបរិយាកូនសិស្សនៅពេលដែលចង់បែងចែករវាងសិស្សពូកែនិងសិស្សមិនពូកែសិស្សដែល
ุสาพียมนังสาดักเซลเชอคือเคประลองดาวินิสาน้อยประลองให้การประลองเคยก็สามีการลำบากมันเนี่ยเตยรุมลึกเมรียนเตยศึกษาสัญญุลปัตตาคราวเคยประลองชอบคือประกาศลัตพอลคืออาจใบใจบ้านเวียงเนี่ยดาวสาพียมเนี่ยดาวชีวิเนี่ยดาวประกาศผลประกาศให้เรื่องเนี่ยดาวต้นสายเชิงในขนมการรู้ในรูปแบบในขนมตัวเนี้ยก็โดยที่นี้เนี่ยดาวมีอิมันผลประกาศให้เรื่องเนี่ยดาวมีอิมันคือรู้ในขนมตัวเนี้ยชีวิตนี้ปตัยตามระยะประกาศได้อายบายใจบ้านบลาพี่อัลลอฮ์สุลเลาะห์การสาบองพี่อัลลอฮ์สุลเลาะห์เจตามระยะการสาบองนั้นดังท่าตาหน้าชีนะได้มีอีมานเป็นประกาศให้หน้าชีนะได้มีอีมานได้สิบุอัลลอฮ์ซุบฮานะฮูวะตะอาลาให้หน้าได้มีอีมานอัลลอฮ์บ่าวจะประกาศอัลลอฮ์นตอบสนองผู้กอดในที่กลายดอลอวสายในครั้งทางสู่ระบบอัลลอฮ์ซุบฮานะฮูวะตะอาลาวะยูอัซซิบัลมุนาฟิกีนวัลมุนาฟิกาตวัลมุชริกีนวัลมุชริกาติฎอนนีนบิลลาฮิฎอนนัสซาวعليهم دائرة عليهم دائرة السوء وغضب الله عليهم ولعنهم وأعد لهم جهنم وساءت مصيرا الله سبحانه لا عذاب لا طن كم سبوه منافق تلاي تبراه نستري هاي نكو مشركين تلاي تبراه نستري دارك كيك أقرأ سبوه الله سبحانه وتعالىអំពើអាក្រក់ទាំងនោះនឹងធ្លាក់ទៅលើពួកគេវិញហើយអល់ឡោះដាក់បណ្ដាសាអល់ឡោះគង់សម្បាទៅលើពួកគេដាក់បណ្ដាសាជាមួយពួកគេអល់ឡោះសូឡាបានត្រៀមរៀបចំសម្រាប់ពួកគេនៅឋាននរកជាហិននឹមហើយនោះគឺជាទីកន្លែងវល់ត្រឡប់ដល់អាក្រក់ឧបតចឹងនេះជាស្ថានភាពខុសគ្នាពេលដែលជួបប្រទះនូវបញ្ហាឬបលាផ្សេងផ្សេងក្រៅពេលបានចែកអល់ឡោះសូឡានឹងតបស្នងអ្នកដែលពលល្អអ្នកដែលមានអ៊ីម៉ានពិតប្រាកដជាមួយអល់ឡោះដោយថាសួរហើយចំណែកមូណាហ្វិកនិងអ្នកមុស្លីគីនគឺជាហានណាំជាកលែងដាលអក្រក់បំផុតជាកលែងដាលអក្រក់បំផុតចារិក្នុងអាយ៉ានេះអល់ឡោះសូឡាបានរំលឹកអំពីការដាក់បណ្ដាសាជាមួយមូណាហ្វិកការដាក់បណ្ដាសាជាមួយអ្នកទាំងឡាយដែលជាការភៀតនឹងអល់ឡោះស៊ុបហានាហូវតាឡាហើយតើតើនឹងការដាក់បណ្ដាសាមានពីរប្រភេទទី1ការដាក់បណ្ដាសាជាលក្ខណៈរួមករណីនេះគឺត្រូវបានអនុញ្ញាតនៅក្នុងសាសនាឥស្លាមមានថាការដាក់បណ្ដាសាជាមួយអ្នកកាហ្វេការដាក់បណ្ដាសាជាមួយអ្នកដសាងបាបកម្មជាលក្ខណៈរួមកន្លែងនេះគឺមានផុសតាងជាច្រើនដែលបញ្ជាក់ប្រាប់ពីការអនុញ្ញាតការដាក់បណ្ដាសាជាលក្ខណៈបុគ្គលបើសិនថាបុគ្គលនោះគឺត្រូវបានរំលឹកដោយកូរ៉ាននិងសុនណាមិនបញ្ហាទេដូចជាអ្នកដែលដូចជាអបូលាហាបដូចជាអ៊ីប្លីសដែលមានផុសតាងបញ្ជាក់ពីការដាក់បណ្ដាសារបស់អល់ឡោះស៊ុបហានតាឡាចំពោះអ៊ីប្លីសហើយអបូលាហាបដែលស្លាប់ក្នុងនាមជាអ្នកកាហ្វេរចេះការដាក់បណ្ដាសាជាលក្ខណៈបុគ្គលចំពោះអ្នកដែលត្រូវបានរំលឹកនៅក្នុងផុសតាងច្បាស់លាស់ដូចជាហ្វីរ៉ោនដូចជាអប៊ូជាហលករណីនេះគឺត្រូវបានអនុញ្ញាតត្រូវបានអនុញ្ញាតហើយចំណែកការដាក់បណ្ដាសាជាលក្ខណៈបុគ្គលជាបុគ្គលអ្នកដែលមិនមានផុសតាងរំលឹកចំដូចជាអ្នកដែលដាក់បណ្ដាសាជាមួយពុកម្ដាយរបស់គាត់ឬក៏អ្នកដែលផ្ដល់ជំរកដល់អ្នកដែលសាងទៅធ្វើបិទអាសផ្សេងផ្សេងអ្នកដែលផ្លាស់ប្ដូររំកិលព្រំដីសួរថាត្រូវបានអនុញ្ញាតឬអត់ការដាក់បណ្ដាសាជាលក្ខណៈបុគ្គលជាមួយបុគ្គលដែលមិនមានផុសតាងចោមរំលឹកអំពីគាត់នៅក្នុងកូរ៉ាននិងសុនណាករណីនេះខ្លះឧលាម៉ាទៅជា3ទស្សនៈឧលាម៉ាខ្លះថាមិនត្រូវបានអនុញ្ញាតទេអល់ឡោះខ្លះថាត្រូវបានអនុញ្ញាតសម្រាប់តែអ្នកកាហ្វេអ្នកដែលផាសិមានថាអ្នកដែលសាងវត្តកម្មធំមិនត្រូវបានអនុញ្ញាតទេហើយអល់ឡោះខ្លះបញ្ជាក់ប្រាប់ថាវាគឺត្រូវបានអនុញ្ញាតវាត្រូវបានអនុញ្ញាតចក្ខុណៃនេះយើងត្រូវមានការបែងចែករវាងបណ្ដាសាជាលក្ខណៈរួមហើយនិងបណ្ដាសាជាលក្ខណៈបុគ្គល
chỉ cả đã bận xa chỉ là cái đã bộc lộ những cái cốt nè chỉ riêng mình à vì nhị sai thì lời bộc lộ nè mình nè đời cả đã bận xa chỉ bộc lộ rồi có chặt tóc quạt chỉ anh đi nở cả cái đấy nè cứ cái này còn nơi ruột chỉ cả nơi đào thôn thó là nơi Islam cứ mặt trời thôi thì รู้ถ้าการในดาลวิธีใช้ถ้าบุคคลนั้นมันจะอาลีนรกะคือต่อจะบ้าถ้าก็สลับของนิมสีนั้นนรกะเพียบการนั้นก็ในมีชีวิตคือมันอาจจะตกท่านนั้นมันจะอาลีนรกะอัลลอฮฺสั่งตลอดที่ชื่อการก็อาจเตาบัดมุ่งไปแต่ก็สลับทุกไปปัจจุบันก็จะนรกะเพียบพอถ้าชื่อการก็อาจเตาบัดมุ่งไปก็สลับ ในคราบปัจจุบันที่นั่นดาลสร้างในบาปกรรมเสียมเสียงปัจจัยสิ่งการก็อาจเตาบัดเป็นคนเป็นดาลก็สลับเจ้าการในนี้คือจุบูวันนัสซาชีลักษณะบุคคลคือเตรียมการปรุงประยัดปัจจัยยุคอันยิ่งจินตนาร่วมอัลลอฮฺสุลัยดาบันนัสซาจุบูนัดดาวัลลัมอัลลอฮฺดาบันนัสซาจุบูนัดดาล ดาวจิมโรดาวเนดาลสร้างตัวเงือบิดอาบเซมเซงเนดาลบังการในประกาศบิดอาบเซมเซงเนดาวอลัมเซมเซงเช่นกันในนี้ยังอันยิ่งเชื่อขณะรูปปัตยการมลชีลขณะจำสมุทัยมาดองขณะเพดาลกอดกบพุงตายรูรีนมินชีวิตการในนี้คือมันอาจจะในครองศาสนาอิสลามคือมันอันยาติ รู้ท่ามีมนุษย์ผมมันเนี่ยแต่ก่อนรู้ในปัจจุบันก่อนสร้างถึงว่ากระเพาะปัตย์ก่อนปานเตาบัดมุ่งไปในก่อนสลับนี่นะครับก่อนอาจมีกุมารสกุลรู้ท่าอัลลอฮฺสุลัยมานสมรู้เลยก่อนปานเตาบัดมุ่งไปก่อนสลับที่ก่อนอาจเตาบัดเป็นจะยังเต่าตัวนั้นบรรดาซาชีลักษณะบุคคลคือก็ไปชีวิ้งเล็กๆแต่เนี่ยดำเนียนพอทางสบายจำ ปีกุรอานได้รับเลือกของปีกอดได้รับเมียนพ่อตังสบายจำปีกุรอานหรือกับพิสุนนะได้รับเลือกของปีกอดเจนี่ชีพัญญามุชิมโนตะตอนนั้นแก่ดาบนัสซาให้ในขนมอายะที่เป็นปีในสุรอัลฟัตอัลลอฮฺบารมีมตุธาวะลิลลาฮิยูนุดุสสัมมาวะติวัลอัรวะกานัลลอฮฺอาซีซันฮะกีมะอัลลอฮฺบารมีเลือกลาวินทาอัลลอฮฺสุลัยคือมีนที่เฮียนที่ชราน ในเรื่องเมื่อจิตรานจวนนั้นผ่านได้อัลลอฮฺสิ่งนั้นอันอุปยิบดอกฟังคลาดักมีนนามันได้อายุชีวะบ้านอัลลอฮฺสั่งเลิกคือสิ่งนั้นมีนกติบุญเดชผลพอดไม่ได้การสิ่งนั้นสิ่งวัยผลพอดเอาไว้ดอกลาสมรัดคือสัตย์ใจประกาศตรมตรัยอัลลอฮฺสั่งเลิกมันเพื่อในถึงวันนามวยดาลมีนประโยชน์หรือมันตรมตรัยรุ่นที่เช่นอัลลอฮฺสั่งเลิกคือสิ่งนั้นมีนกติบุญเดชผลพอดเจตเต้าหนึ่ง ปัญหานี้ยังจะในอิสลามคือในเพื่อได้ยึดตั้งวิพีตรงเทียนว่าอัลลอฮฺสั่งทั้งเลยยังจะขย่มเราว่าอัลลอฮฺสั่งทั้งเลยคือยังมันอัศน์ขึ้นในขนมการุณาหรือว่ายังจีตัวจะช่วยพัฒนาปัญหาทั้งเทียนอย่างนั้นสถานเป็นลุ่มบ่ายอย่างนั้นก็ได้เพราะยังมีอัลลอฮฺสั่งทั้งเลยในรุ่งแจ่มช่วยสำคัญคือยังอันวัดตามการในน้อมเราว่าอัลลอฮฺสั่งทั้งเลยอันวัดเตรียมใจตามอัลลอฮฺสั่งทั้งเลยอัลลอฮฺสั่งสัญญาช่วย รู้ท่าอัลลอฮฺสั่งแล้วบ้านมาเชื่อพระบัญญัติบ้านในขนมปุรานถ้าอัลลอฮฺสั่งแล้วหนึ่งช่วยดำเนินดำเนินอิมันต่างหลายจึงขณะก่อนผมเป็นอยากขันดะอัลลอฮฺสั่งแล้วได้การช่วยหรือว่าอัลลอฮฺสั่งแล้วหนึ่งมักดอลจึงยังสมรักตรงนั้นจำสละสุภาพนักลาวมุฮัมมัดอัลลอฮฺอิลลัฮิลลัลลอฮฺอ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 ัลลอ